내일 시험 화이팅! 저는 한 번도 태어나서 시험을 화이팅해본 적이 없지만 또 여러분은 다르지 않습니까? 저는 일찍이 포기를 했던 사람이라 여러분은 힘내시죠! 하던 대로! 또 뭐 할까? 벌써 51분 했네 시간이 참 빠르네 요즘... 아니다 이거 위험한 발음이 될 수도 있겠다 와인을 마시는 방식은 정해져 있다고 하긴 하지만 또 사람마다 맞는 게 있지 않습니까? 저는 이게 맞습니다 그리고 저는 그 와인에 얼음 넣어서 먹어요 또 이걸 불러줘야 되겠어 내가 슈퍼참치노래방 슈퍼참치노래방 저쪽으로 바이러가 슈퍼참치노래방 탈딱탈딱 뛰네 가슴 내 눈물고기는 어디가나 천재 바다 세바다 내 눈물고기는 어딨을까 척시 면도 더하기 관동 면도 더하기 삼체면도 더하기 사동 면도 더하리 내 필라신들을 물어주고 근데 마침 착취 내게 험험험 나도 되려 봐요 착취 착취 렛츠고 오오오 이거 뭐야? 오오오 이거 뭐야? 잘한다 잘한다 오오오 이거 뭐야? 한 가지만 안 들어왔어 축복 착취 아 감칠맛이 나네 이게 하나밖에 없네 이게 아쉽네 와 축복 착취 한 시간이네 한 시간이네 네 아 아 또 한 벗 아니야 괜찮아 아 뭐가 있을까 이거 저는 진짜 마지막 곡 부를 거예요 식osaurus 오오오 일ook 하나 오 오오 오오오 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 아 내가 그 곡을 안 들어갔구나 좀 자세히 어이구 어이구 그만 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 슈퍼참차 더 틀뻔해 아 그래 방금 1991? 아 그건가? 1991년 겨울노래방 국제복을 제가 아 이거구나 저 이거 부르고 마지막 아니 갈 거예요 방금 이제 가족이랑 있었기 때문에 이걸 부르겠습니다 오늘 제가 또 아들이니까 또 어머니 엄마들이 잔소리 하면 귀찮거든요 그래서 아 나 하나 산다 막 이랬다가 또 막상 오니까 또 미안해지네 그런 의미로 어머님께 이 곡을 바칩니다 어머니 보고 계십니까 이 못난 못났지만 잘난 아들 앞으로 효도하겠습니다 어머님 나와주셔서 감사합니다 제가 겉으로 이렇게 툴툴대고 그래도 참 많이 생각합니다 네 사랑 이 노래는 찬바람이 불렀 그 밤 그 해 겨울은 온 세상을 덮을만큼 하얀 눈이 늘었죠 찬찬에 기대어 소리를 욕부르던 어린 날 나의 노래는 어서 어른이 들어 내 끼라도 줄어서 항상 당신을 지켜준다고 했는데 내가 걱정이 되어 저 모든 일은 당신에게 부탁해요 저 하늘이 허락해서 내가 다시 태어나는 그날도 사랑스러운 나의 오늘 되죠 항상 건강하시고 행복하십시오 아빠도 건강하십시오 여러분들도 건강하십시오 행복하십시오 저도 저를 응원해주시는 모든 분들을 위해서 건강 잘 챙기고 행복하겠습니다 이거 몰라요 건강 잘 챙기고 밤새 기도를 하던 어린 내 작은 소원을 벗어버리되어 내 끼나도 들어서 항상 당신을 지켜준다고 하는데 내가 걱정이죠 참 못 이루는 당신에게 부탁해요 다시 아무리 허락해서 내가 다시 때려내는 길도 자랑스러운 나의 엄마가 되어줘요 다 여러분 효과도 하십시오 아이고, 네. 자, 그러면. 아휴, 내가 노래를 잃을 줄 알았으면 저기 스킬이라도 좀 하고 올 걸 그랬다. 아우, 더워. 내 인생보다 널 더 사랑한다고? 저한테 저희한테 주시는 사연도 너무 좋지만 여러분들 삶의 1순위는 여러분들 자기 자신이 되었으면 좋겠네요. 네, 그러면은 찐막! 찐막! 아, 1분, 1시간 넘었네. 또 이거 안 되거든. 넘으면 또 이거 해거든. 아, 재밌다니까? 참 재밌어. 라이브가 참 시간이 잘가. 사랑했나봐. 사랑했나봐. 이건가? 잊을 수 없나봐. 자꾸 생각나. 견딜 수가 없어. 후회하나봐. 널 기다리나봐. 이건가? 또 날 더 몰래 가슴 설레와. 저기 널. 엔젤베이비 곡은 아는데 가사를 제가 몰라요. 뭐가 있을까? 오늘 약간 좀 K 바이브로 가고 싶네. 약간 노래방 김성으로 가고 싶네. 여러분들 아는 발라드 중에 뭐 아시는 거 있나? 이 보면은 생각날 수도 있어서 유명한 거. 근데 그거 내가 부를 수 있으려나 모르겠다. 희재 노래방. 근데 이게 곡이 되게 높았던 걸로 기억나. 그대 떠나가. 추워. 춥다. 추우니까. 추워. 아, 하나둘. 하나, 둘, 둘, 하나, 둘, 하나, 둘, 셋, 둘. 하나, 넷, 둘, 하나. lleson Norts. 사랑은 우릴 위해 내리고 바른도 선하고 사게 해줘 우리 웃음 속에 계절은 오고 또 가죠 바람에 흔들리는 머릿결 내게 보러 오란 그댈이 예쁜 두 눈도 웃음소리도 모두 다 듣고 싶었죠 이런 사람 이런 행복 집단했었죠 이런 웃음 이런 축복에 쉽게 울리었죠 눈물조차 울음조차 닿지 못한 날 정말 어울려 내가 그댈 보내준 것 같아서 그댈 떠나가는 그 순간도 나를 어쩜 했었나요 무엇도 해줄 수 없는 일만 앞에서 그댈 나를 떠나갔다 해도 나랑 그댈 보낸 적 없죠 여전히 같은 나를 살게 하는 일을 볼 테니 어우 높다 마이크 꺼버렸다 이런 사랑 이런 행복 집단했었죠 이런 웃음 이런 축복 내게 쉽게 울리었죠 눈물조차 울음조차 닿지 못한 날 정말 어울려 내가 그댈 보내준 것 같아서 그댈 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해줄 수 없는 내 맘 앞에서 그댈 나를 떠나갔다 해도 난 그댈 보낸 적 없죠 기다리도록 다시 시작일 테니 얼마나 사랑했지 얼마나 사랑했지 아 더워 너무 사랑했지 그대여 가서 던져차 잊지 말아요 거기 떠올라 그곳에서 날 기억해 희고파 너무 높아 희고파 희고파 다윙 아 더워 아 제가 원래 목을 풀면은 발성이 그나마 이쪽으로 나오는데 제 목을 안 풀어가지고 자꾸 여기를 쓰려고 해서 고음이 잘 안 돼요 그래서 옛날 발성이 나와요 지금도 고치고 있고 너그럽게 이해해달라고 또 뭐 있을까 백득 불렀는데 끝 하... 하... 음... 음... 야야야야야야야야야야야 그 그 그 그댓 그댓 떠나가 그 음 그댓 떠나가는 그 순간도 안 된다 미안하다 파사지오라고 하잖아 파사지오 파사음이 제가 지금 아직 준비가 안 됐거든요 그러니까 응급실? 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 아니 미안해 자 응급실? 노련아 이거 나 잘 알... 알라나? 응급실? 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 하.... 응급실? 응급실? 흑연아 난 상대게 너무 잘해줘서 쉽게 생각해나봐 이제나라 내 고집 때문에 힘들었던 너를 이 바보야 진짜 아니야 아직도 나를 그렇게 몰라 너를 가진 사람 나밖에 없는데 제가 나를 떠나가진다 언제라도 내 편이 될 줄 몰라 고마운 줄 모르고 첫 없이 난 멋대로 한 번 용서할 수 없니 이 바보야 진짜 아니야 아직도 나를 그렇게 몰라 너를 가진 사람 나밖에 없는데 제발 떠나가지만 너 하나만 사랑하네 이대로 나를 두고 가진 마 나를 버리지마 네가 기만하잖아 앤 안아줘 다시 사랑하지 돌아와 다시 사랑하지 덮궁 더운데? 더운데? 어우 나 시즌 저러면 안 되는데 덥네 이 되게 옷 얇은건데? 노래 좀 하고 설거지 좀 해달라고? 하 참 안 그래도 있었어요 설거지 날 거 있었어요 참 하하 이거 못할 줄 알아요 내가? 다 해요 내가 설거지 얼마나 잘하는데 이거 손놀이 보여요? 스냅? 이게 기술이 한거에요 난 저녁 좀 했어도 안 했을거야 큰 확도 무리가 없어요 스냅이 중요하거든요 아 내가 라이브하다가 이 설거지를 하려고 하네 아 내가 라이브하다가 너는 너무 사랑을 하는데 난 또 나를 그렇구나 몰라 너를 가진 사랑 너를 가진 사랑 난 없지 없는데 내 날 온지 및 우리 사랑 우리 아 됐나요? 그 날의 향기가 잘은 몰라요 25, 21 드라마는 봤는데 노래는 잘 아 뭐할까 아주 진지했어요 웃긴 거 아니에요 설거지 굉장히 중요한 의식이에요 알겠어요 아 저 저요 한 잔 맛이 저 그렇게 술 약한 사람 아니에요 사랑인가봐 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 노래방 아 이거 아니잖아 사랑인가봐 노래방 사랑인가봐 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 아 이거 산에만 써던 OST였구나 어 근데 나 잘 모를 텐데 또 잘 몰라요 죄송합니다 알겠어요 내 즐거운 모습을 보고 있으면 날 웃고 있는 걸 내 눈 위쪽이 다가 너를 만나지는데 이건 누구나봐도 사랑일텐데 누구나봐도 사랑일텐데 돌아서도 못 잡힌 어린 꿈 아무래도 사랑일텐데 드라마 짬이 있네 곡을 듣지 않아 하는 멜로디가 기억에 맴도네 이거 역시 화면 뒤에 앉아달라고? 무슨 소리지? 너였으면? 너였으면 노래방 왜 너에게 그렇게 어려운지 애를 쓰는 나를 제대로 봐줄게 너 하나에 있도록 흡할 수 있음에 놀라오네 고달했던 하루 나는 꿀고도다 너였으면 너였으면 어떨 것 같아 이런 미친 하늘이 내 하루가 된 것 마냥 너도 나만큼 멈추고 멈추고 또 사라지고 가면 날 깨질까 너를 가득 채운 소중과 너를 가득 채운 소중과 너를 가득 채운 소중과 네 흡입 흡입 그들 그들 그들이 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 그들 그들 전하니 너도 아무래 이 모습만 없는 그 난 사랑하는 내게 아무리 없다고 난 흐를 수 있을 것 같아 이런 미친 아들이 내 하루가 된 것 마라 너 돌아갈게 혼자 웃어줘 보다가 날 빌줄까 가슴이 터질 듯 가슴이 터질 듯 내가 그치 웃었지 말아 얼마나 너를 원하고 누군지 내가 너라면 그는 널 사랑할 텐데 힘이 오는 아 아 아 아 아 아 아 아 아 저 이 노래 비가 오는 날에는 잘 모르는데 비가 오는 날 이거 아닌가요? 비가 오는 날엔 노래가 오늘 비가 오니까 곡이 두 개인데요? 헤이즈씨 노래가 있고 비스트씨 노래가 있는데 비스트 선배님들 노래가 있는데 무슨 곡이지? 지금 몇 시야? 저는 근데 이거 말고 12시 30분 노래방 제가 이 곡을 굉장히 좋아했어요 이거 제가 뭐지? 시상식에서 비스트 선배님들 무대 봤는데 이럴 때 와 멋있었어요 그래서 야 멋있다 하고 민뚜에서 봤던 기회 흫 하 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 한글자막 by 한효정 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 음... 음... 사랑스러워가 나이가 사랑스럽다는 건가 아니면 사랑스러워를 불러요? 아 근데 지금 딱 1시 반이다 오케이 그러면 진짜 찐방 제가 노래방 가면 항상 처음에 부르는 곡 있거든요 소주 한잔 노래방 저 이거 부르고 그냥 끌 거예요 라스트 송 I have to go I have to go to sleep 소주 한잔 생각나는 밤까지 있는 것 같아요 소주 한잔 생각나는 밤까지 있는 것 같아요 안녕하세요 너너러 떠나는 그대 얼굴이 너너러 아 네 엔 날 멈춰 돌아섰죠 그때부터 그리워요 사랑이 변하는 널요 다시 전부 다 그들 원해 이렇게 취할 때만요 꺼져버린 천안을 꿈쩍고 여보세로 날 여쩍고 열 지내니 여보세로 날 원하니 울고 있니 내가 오랜만이라서 사랑하는 사람이라서 그대 소중한 마음이 미처 내 이 저기 땐 내게 나에게는 그대를 다시 끌어오라고 미친 듯이 외쳤어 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 한글자막 by 한효정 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 한글자막 by 한효정